엄마가 딱 사주는 게 하네. 맞아. 너무 귀여워. 흙탕물인데 여기. 오늘 그래도 저렇게 뭐가 많이 해집고 나왔나 다니는 거. 봐. 먹을 게 좀 있나 봐. 빨리 차든 날 때부터 빨리 카메라를 찾아라. 날 때부터 수영을 잘하나? 물에 안 깔? 배우는 게 아닐까. 물에 안 깔았나? 동영상으로 찍어. 맞아. 귀여워. 맞아.